హాయ్ ఫ్రెండ్స్, నేను మీ క్రియేటివ్ జిల్లాని. ఈ వీడియోలో గ్యాస్ స్టవ్ బర్నర్ గురించి అండి. ఇప్పుడు ఏంటంటే మనం ఎప్పుడైనా గ్యాస్ స్టవ్ వెలిగించేటప్పుడు స్టార్టింగ్ చూడండి ఇట్లా వెలిగిస్తాం కదా, అప్పుడు మనకి ఏమవుతుందంటే సౌండ్ మనకు గర్రని వస్తూ ఉంటుంది, స్టవ్ ఎలాగో ఆఫ్ అయిపోతూ ఉంటుంది. ఎటువంటి ప్రాబ్లం ఎందుకు వస్తుందో ఒకసారి చూపిస్తాను, ఒకసారి వెలిగించి చూద్దాం. మనం ఈ విధంగా వెలుగుతుంది కదా, చూసారా? ఈ విధంగా మనకు సౌండ్ వస్తూ ఉంటుంది. గ్యాస్ స్టవ్ సరిగా వెలగదు మనకు, ఓకేనా? ఈ గ్యాస్ అంతా వేస్టేజ్గా పోతుంటుంది. ఇది ఎందువల్ల వస్తుందంటే చూపిస్తాను చూడండి. ఎన్నిసార్లు వెలిగించినా వెలగదు ఇది, ఓకేనా? ఇప్పుడు మన గ్యాస్ స్టవ్ మనం ఊరికి ఆఫ్ చేయాలా. చూడండి, బన్నలు తీసాను. ఈ విధంగా ఒక్కొక్కసారి మనం చూడండి బన్నలు కాలిపోతుంటుంది. ఈ విధంగా మనకు హోల్స్ పెద్ద హోల్లో పడిపోతుంది, ఈ విధంగా నల్లగా మారిపోయి ఉంటుంది. ఈ విధంగా బన్నలు ఉంటే మీరు వాడకండి, కంపల్సరీ మార్చండి. మీకు కొత్త బన్నలు తెచ్చాను నేను, ఓకేనా? కాకపోతే ఏంటంటే మీకు చూపిస్తాను, ఇట్లా ప్రాబ్లం ఉంటే మీరు వాడుతూ ఉంటే ఈ ప్రాబ్లమ్స్ అన్ని ఫేస్ చేయాల్సి వస్తుంది. మీరు కొంతమంది ఏమంటున్నారంటే గ్యాస్ స్టవ్లో మనకు సౌండ్ వస్తుంది కదా, సౌండ్ వచ్చినప్పుడు బర్నల్ ప్రాబ్లం చెప్పాను నేను. బర్నల్ మార్చుకొని సరిపోతుంది. ఒక్కొక్కసారి మనం బర్నల్ మార్చిన తర్వాత కూడా మనకు ఏమవుతుందంటే కొత్త బర్నల్ ఇప్పుడు బిగించిన తర్వాత కూడా మనకు సౌండ్ వస్తుందంటే చూడండి, ఒక్కొక్కసారి గ్యాస్ స్టవ్లో మనకు హెయిర్ పోతూ ఉంటుంది, అది నార్మల్గా సౌండ్ వస్తూ ఉంటుంది. కొన్ని స్టవ్లు మనకు సౌండ్ వస్తాయి నార్మల్గా, ఏం ప్రాబ్లం ఉండదు దానివల్ల. ఒక్కొక్కసారి మీకు సౌండ్ మరీ ఎక్కువ వస్తూ ఉంటే చూడండి, అప్పుడు ఏం చేస్తారంటే ఈ సెట్ ఉంది కదా, బర్నల్ సెట్, ఈ సెట్ మీరు మార్చుకోవాల్సి వస్తుంది. ఈ సెట్ మనకు సైడ్లో మనకు అరిగిపోవడం వల్ల, ఈ తుప్పటి పాడైపోవడం వల్ల ఏమవుతుందంటే హోల్స్ పెద్దదైపోతుంది. అప్పుడు గాలి లోపల ఎక్కువ చేరుతుంటుంది. గాలి చేరినప్పుడు ఈ విధంగా మనకి హెయిర్ వల్ల గ్యాస్ స్టవ్ వెలకపోవడం, గరగర సౌండ్ రావడం, ఇటువంటి ప్రాబ్లం ఫేస్ చేయాల్సి వస్తుంది. ఉంది కదా కింది పక్క సెట్, అది ప్రాబ్లము. బండల్ మీకు కొత్తది 200 రూపాయలు పడుతుందండి. మీకు సెట్ అయితే 200 రూపాయలు, అది కూడా చూడండి. ఈ సెట్ మార్చుకోండి, ఈ కింద సెట్ బర్నల్ది. ఇదే మనకు ప్రాబ్లం, ఇది అరిగిపోవడం వల్ల మనకు గాలి చేరుతుంటాయి, అందువల్ల మనకు సౌండ్ రావడం ప్రాబ్లం చేస్తాను. ఇప్పుడు ఈ సెట్ ఎలా అయిపోవాలి చూపిస్తాను నేను. ఈ సెట్ ఇప్పుకుని చూపించి తెచ్చుకోవచ్చు, బర్నల్ సెట్. ఓకే, పైన సామాన్లు తీసేయండి గ్యాస్ స్టవ్ పైన. ఆ తర్వాత గ్యాస్ సిలిండర్ ఆఫ్ చేసేయండి. ఆఫ్ చేసిన తర్వాత స్టవ్ని ఈ విధంగా పైకి లేపండి. పైకి లేపిన తర్వాత చూడండి, ఇక్కడ బర్నల్ సెట్ కింద మనకు నట్టు ఉంటుంది. ఈ నట్టు మీరు స్పానర్తో కటింగ్ పెడితే ఈ విధంగా ఇప్పేయండి. నేను ఆల్రెడీ లూజ్ చేసి పెట్టాను, ఐలేస్ కూడా పెట్టాను. ఈ విధంగా ఇది తీసిన వెంటనే చూడండి, ఈజీగా మనకు దీన్ని తీయండి. ఈ విధంగా వచ్చేసింది మన సెట్. అంతే. నేనేం చేశానంటే ఈ సెట్ ఇప్పుకొని పోయి ఈ బర్నల్ పోయిందని చెప్తే సేమ్ ఇలాంటి బర్నల్ ఇలాంటిది ఇచ్చారు, కంపెనీ తీసుకున్నాను. ఇది ఐరన్ది కాదు, ఓకేనా? ఈ విధంగా తెచ్చుకోండి, ఈ విధంగా మీకు కరెక్ట్గా సెట్ అవుతుంది. ఇది చెక్ చేస్తారు వాళ్ళే, షాప్ వాళ్ళు చెక్ చేసి ఇది బాగుందో లేదో చూసి మీకు సేమ్ ఇలాంటిది ఇచ్చేస్తారు. ఓకే, బాగుంటే ఇది అవసరం లేదు, ఇదే వాడుకోవచ్చు మీరు. పాడైపోతే ఇలాంటిది మార్చుకోవాలి సెట్ కూడా. ఓకే, కరెక్ట్గా సెట్ అయిపోయింది. దీన్ని ఈజీగా మీరు సెట్ చేయొచ్చు. ఈ విధంగా పెట్టేసి ఫస్ట్ ఇక్కడ ఉన్నారు కదా, చూపిస్తాను. ఇది బిగించేది కూడా చూపిస్తా చూడండి, ఎలా బిగించాలి కూడా. ఫస్ట్ ఈ సెట్ తీసుకోండి, ఈ సెట్ని మీరు పైన ఈ విధంగా పెట్టండి ఫస్ట్. ఆ తర్వాత కిందికి కరెక్ట్గా నట్టుకు సెట్ అయిపోతుంది ఈ విధంగా. ఆ తర్వాత మనం నట్టుని ఈ విధంగా బిగించేయాలా. అంతే, ఫిట్టింగ్ అయిపోయింది. ఓకే, ఇవే మనకు మెయిన్ ప్రాబ్లమ్స్. ఈ విధంగా మీకు కరెక్ట్గా సెట్ అయిపోవాలా. కరెక్ట్గా సెట్ అయిపోయింది. ఇది వెలిగి చూపిస్తాను చూడండి. ఇప్పుడు నార్మల్గా ఉంది కదా, మన మంట స్ట్రైట్గా ఉంది. మనకు సైడ్లో ఎక్కడ మనకు వ్యాపించలేదు, ఎక్కువ తక్కువ అలా ఏం లేదు. ఆఫ్ చేస్తాను. గ్యాస్ స్టవ్ సంబంధించిన వీడియోస్ చాలా చేశానండి. మీకు ప్రతి ఒక్క వీడియో నా ఛానల్లో డెఫినెట్గా దొరుకుతుందండి. ప్లేలిస్ట్ కూడా ఉంటే చెక్ చేసుకోండి. ఓకే ఫ్రెండ్స్, నా వీడియో కానీ మీకు నచ్చట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. చూస్తూనే ఉండండి ఇలాంటి క్రియేటివ్ వీడియోస్. ఇంకోసారి కలుసుకుందాం. అందరూ బాయ్ ఫ్రెండ్.